ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណបងប្អូនប្រជាជនយុវជននៅប្រទេសថៃថ្ងៃនេះខ្ញុំសូមប្រាប់ថារឿងបញ្ហារដ្ឋប្រហារចាប់ពីថ្ងៃ22 23ខែ11រហូតដល់ខែពាក់កណ្ដាលខែ2សូមបងប្អូនយុវជននៅប្រទេសថៃដាច់ខាតកុំឲ្យចូលរួមបញ្ហានឹងឲ្យសោះខ្ញុំបានលើតំណែងមកថាមានជនមួយចំនួននឹងចុះទៅប្រទេសថៃនាំយុវជនទាំងនោះដែលគេបានចែកលួយក្នុងម្នាក់300ដុល្លារអា300បាតដើម្បីនាំចូលទៅក្នុងស្រុកថៃស្រុកខ្មែរដើម្បីធ្វើកិច្ចការនេះដូច្នេះខ្ញុំមានកិត្តិយសជម្រាបយុវជនឲ្យបានដឹងសូមកុំឲ្យចូលអន្តៈរបស់យួនឲ្យសោះនឹងចារកម្មយួនឲ្យសោះយើងធ្លាប់មានបទពិសោធន៍នៅកាលដែលយើងតស៊ូចលនាខ្មែរសេរីកាលណាយើងមានចលនាពុះវែកយួនក៏មានពុះវែកយើងមានចលនាកុកសយួនក៏មានកុកសយើងមានចលនាខ្លាធំយួនក៏មានខ្លាធំយើងចលមានចលនានេះគ្នាពួកយួនក៏មាននឹងហ៊ីងដូច្នេះកំឡុងតស៊ូទាំងអស់ដែលចូលមកដល់មិនបានដល់ទីគោលដៅរបស់ខ្លួនទេគឺចូលតាមទ្រូហើយចាប់សម្លាប់ចោលចាប់បាញ់ចោលនៅក្នុងសម័យឆ្នាំ1979ទសវត្ស70ទសវត្ស80កំលែងអាឡាបៃស៊ីបាយរៀបមកទៅពេលនាំយុវជនទៅស្លាប់ជាមួយដូច្នេះយុវជនទាំងអស់ដែលមានកម្លាំងមួយចំនួនដែលចុះទៅដើម្បីនាំបងប្អូនទៅធ្វើរដ្ឋប្រហារចូលទៅក្នុងប្រទេសជាមួយរឿងបាញ់សម្អនរឿងបាញ់សម្អនហើយនឹងហ៊ុនសែនសុំបងប្អូនជាឆ្ងាយយកលុយហើយដល់ជិច I declaration in Sydney Australian country on the 29 November 2017 and 1920 it's time Australia so I'm denied I don't scare that excuse to me terrorist but not at this time ខ្ញុំសូមប្រកាសហើយប្រកាសទៀតជំរាបដល់យុវជនទាំងអស់ដែលបានទទួលលុយពីម៉ែនសបន300បាតនៅអាទិត្យមុនប្រសិនបើគេនាំចូលទៅក្នុងធ្វើអ្វីមួយសូមបងប្អូនជៀសឲ្យឆ្ងាយលើកលែងតែពួក7មករាឲ្យគេធ្វើចុះបងប្អូនស្រឡាញ់លទ្ធិប្រជាទៅដឹកខាត់សូមកុំឲ្យធ្វើអ្វីខុសតែបងប្អូននៅក្រោមការគ្រប់គ្រងរបស់ខ្ញុំគឺខ្ញុំសូមឲ្យយកតែព័ត៌មានប៉ុណ្ណឹងមកនៅតំបន់001នៅតំបន់006នៅតំបន់007នៅតំបន់009យកព័ត៌មានឲ្យខ្ញុំពីព្រោះព័ត៌មានសពថ្ងៃសូមបីតែលោកអូនឈិនហើយនឹងលោកយើងសុខជឿនមេត្តាក៏យើងសុខជឿនមេត្តាក៏គេចាប់ស្លាប់រដ្ឋាអូខេខ្ញុំនិយាយខ្មែរខ្ញុំបានប្រកាសទៅដល់រដ្ឋាភិបាលសហរដ្ឋអាមេរិកស្ថានទូតសហរដ្ឋអាមេរិកនៅក្នុងកម្ពុជាស្ថានទូតទាំងអស់ដែលនៅក្នុងកម្ពុជាសូមមេតាកុំចោទមកលើខ្ញុំថាជាភេរវករមេភេរវករហើយនឹងមនុស្សមួយចំនួនរបស់ខ្ញុំថាជាមេភរករយើងសូមបដិសេធទាំងស្រុងនៅពេលដែលម៉ែនសំអនមកដល់ប្រទេសថៃពីអតីតមុនបានចែកលុយម្នាក់300បាតយើងខ្ញុំបានព័ត៌មានមកថាពីក្នុងប្រទេសពីប្រទេសថៃពីប្រទេសប៊ូសែលយុវជនដែលបានទទួលលុយ300រៀល300បាតគេនឹងនាំយកទៅក្នុងប្រទេសដើម្បីរៀបចំធ្វើបាតកម្មធ្វើរដ្ឋប្រហារជាមួយហ៊ុនសែនអញ្ចឹងធ្វើអីធ្វើទៅយុវជន7មករាហើយនឹងពានសិទ្ធិបាត់ពីរឿងបញ្ហាចលនាអំណាចប្រជារដ្ឋខ្មែរខ្លាយមកជាគណៈបកអំណាចខ្មែររបស់ស៊ុនសេរីថាហើយបានឌីលគណៈបកប្រជាជនរបស់លោកយុណាល់គុនគីងថាមានតបចោលគេចាប់ដាក់គុកគណៈបកអំណាចខ្មែរជាគណៈបកអាយងរបស់គណៈបកប្រជាជនយើងខ្ញុំហ៊ានទទួលខុសត្រូវទាំងស្រុងយើងបានតាមដានតាំងពីឆ្នាំ2010រហូតដល់បច្ចុប្បន្នមើលរូបបងប្អូនជនរួមជាតិសូមមើលរូបអ្នកក្មេងម្នាក់យុវជនម្នាក់ដែលថតនៅជាមួយអាសូនសេរីរដ្ឋាគឺឈ្មោះថុយវីនៅបឹង5ដែលកំឡុងហ៊ុនសែនបានបាញ់ស្លាប់ទាំងឪពុកទាំងម្ដាយគ្នាក្មេងកំព្រាក្រោយមកអាសូនសេរីរដ្ឋាបានបញ្ជូនឲ្យលើកចាត់តាំងក្មេងនេះជារដ្ឋមន្ត្រីកសិកម្មស្រមោលតាក់តងនឹងគ្នារបស់វាដែលជារណសេរំដោះជាតិឈ្មោះអាសំសេរីតាមបែរឲ្យដល់ហើយអាសំសេរីនឹងមានទិហេតុម្នាក់ដែលបានផ្សាយនៅក្នុង Facebook ថាវានឹងធ្វើរដ្ឋប្រហារហ៊ុនសែនហើយដែលវានៅក្នុងកងទ័ពសប្ងៃនៅកាណាសិតត
แต่ปุ๊เธอประชีพทดจ้องสำหรับทำไมปีทั้งไงนี่เตอร์ปุ๊ไหนจังออกเคลียร์ทัวร์มาดิยืงสุดถอยวีตรตลากาอายองกัดตุ๊กปรำบุญชนำคณีจิตขมิ้งกำเปรียขยมบานสะเซไฮขยมบานสะบานสะเซไฮขยมบานสะเซขยมบานสะเซปรับเอาถอยวีจ่อช่างไอแต่ถอยวีมันสับขยมตรอาส่วนสเรธาบรรจุแต่เอาเจ้าโตนึงจมูกอาซ้อมสไรได้จีพเนียงเงจารกรรมมองการอันนักเซนักเซมุกซ้อมสไรเนี่ยไอชกเพื่อโปรเจกต์วิทย์ดับไม่สำหรับใหม่ต่อเดียดขย่มสอดสุดไรนักโอสไรสมปรับแปลีชีวิตได้ขาดดับไม่กล้าเปลี่ยนนั่นแหละที่ประเทศไทยมันเอาใหญ่เบายกขบายเตอร์สำหรับต่อเดียดนักเซนักดอจิตมูสัยตัวไปหุ่นสั้นสำหรับเพราะในไอ้ในขนมกุ๊กอะไรเชี่ยวไม่ระบบหุ่นสั้นโดยหุ่นสั้นสำหรับเต้สมุดช่างมาป้อนบัวได้กายสมบัติกายไปหุ่นสั้นสำหรับเต้สมุดได้ชี้มองเปล่าจีบเปล่าไทยระบบหุ่นสั้นให้เจ้าเตลส์วุ่นสุนวงวันนะจีอังกฤษระบบซ้ำสิอันนี้งี้มาประเทศบอลนี่เป็นแต่ยืดต่อที่ส่วนสไลด์ท่าหรือหาส่วนท่าในขณะนี้ได้มกปีศกยุ่นช้ำมาก่อนประมูลโดยเจ็ดสบายมกนั้นในขณะนี้เออปกเวทเฟอร์จารกรรมเอาโยธีจารกรรมโยธีจิมวยมอเรียบเวียจิมเมกรมเซอร์คอลมกระบะส่วนสไลด์ท่าเวียบานอาหารรูปกอบตื่นเรียนในสังคมซะจมนอนที่ใบในพลุ่มปิงบองปนมือใช่ปะหนึ่งขนมสมาสเพียบในขนมนุ่มมีนส่วนสไลด์ท่าในกลายประเทศแต่เนี่ยกลายประเทศขยงอัดดังมีนาคลาดิก็ปนตายในขนมประเทศในขนมตีสไลด์กันนะรัฐมนตรีได้เวียทรัพย์การเยาวชนมวยมอมสนองโดยเชี่ยปุ๊กพอระบอบเวียจัดสุดที่เนี่ยนอมเปี้ยตีสไลด์กาคณะรัฐมนตรีปฏิกรรมเราฮะเสียงโซพี่เนี่ยหายลีทิ้งใจแต่บานเบาปรักยอมหายเสียงโซพี่เนี่ยสับไทยเนื้อสับไทยหายหนึ่งปลาเศรษฐาหายปลาวันเซนละหนึ่งละกันนับปะอมนายทำไมกูเชื่อกันนับปะเราบ่อายองเราบ่คนเซนได้ส่วนสายธาเยื่อบ้านปอนมีนในไปส่วนสายธาจะต้องเอายกเทเลกราฟเอายกอีเมลหรือบ่เอายืมตีนให้หนึ่งคนใส่ดูเช่นส่งเอายูจนในสกไทยในบ้านตัวตัวเลยใบรอยปีกแมนสมอ่อนยืมส่งเอาเนี่ยจีเอาง่ายปีเนี่ยใส่แมนจนตัวเลยให้ได้ใช่ก็จะโตรุ่งไอ้ซ้อเรื่องกระจายไปมวยบ่เนี่ยมันสนับยำเจเนี่ยนั่งต่อตัวรองครูดอกอายุชีวิตในแคดไปเล่นบีมันได้ละนะโยแปรใบมุกตัวเล็กนี่สนามไอ้แมนสมองเนี่ยเด็ดเฟือโยแปรใบมุกตัวเล็กในแคดไปเล่นบ้าสมัยเธอสังเกตมลนอลไว้เปรียธรรมนะใบบุกตะกัดแล้วเงินเชิงอัดมินไตรใส่อ้อแต่มือป้องเสียใบบุกตะกัดตบตึกกัดเข้าไปได้มันสมองถือใบบุกตะไลน์น่าได้หรือเคยเนี้ยบอลบอลจุนตรงจิตติกรุ๊ปหนึ่งจิตติสนาเมื่อละมันตรำปนังเตะซูนสไลท์หาบานจัดตังนวลสไลจิตเจรณาอำนาจปรดขมายประจำประเทศออสเตรเลียหนึ่งนิวซีแลนด์นี่สมองปนมือนุ่นสลายลูกวงนี่ลูกวงหรืออาอาภัยตรองมิชงดังอาหมาที่มาจำไหมนี่นี่ที่เห็นสกรรมจำนวนแปลเพียตีปรำ
นี่ลุกนวลสลายได้เจรนาอำนาจปูรอดขมายอาสุนทรธาปานเบาลุยกอดออกรอบเมินดาลาเมื่อขยมโสมจมเรียบยูชนมาลองที่อ้อยบานดังท่าบ่ยูชนขยมไส้บรรทออบตอลจรณาอำนาจปูรัดขมายคลายเชี่ยกันนะปะอำนาจขมายดึกน้อมได้อาสุนได้ท่าให้ตรึกบันจบกุ๊กโสมกลมเพลิกหาคนแสนส่วนไรระทาจบกุกปรำเปิดชนะเดี๋ยวไปเด็กชมจบเต้นสกมายดำไปตามด้านนึกสร้างวนาการบวชได้เมียนเมตมีสกเสมือนได้กาเปียกร่อยมากจึงชมจึงเรียบปีคลิปบุญหายยิงชมมันสู้ไม่ตุ๊กเชี่ยเต่าเอาลูกชนะได้ตีหินได้เฉียนเนื้อหินก้นเจ้าดอกบอมโมเรียบยังเมียนในคนเหมือนเดิมเนื้อเปลได้สูนสไรดทาบานเย่ปรับจีสตัดจีฮุนแสนฮุนแสนบานปรับบ่ขยมจับลูกไอ้มันได้ขยมทวายบังคมเนี่ยสูนไรดทาบานยกรถฮุนแสนทเวชีอายอไฮสไฟกุมรูเบียตายตีมพัดอันนี้ยอดสวามีไปใช่ปะจำได้จะมีไอ้กุ๊กตะกอขย่มจมเรียบสกอร์ฮุนเซนออกใช่ปะเนี่ยได้โจชื่อมวยฮุนเซนอนาวิสนาโดยอภรณ์เพียบสุดดีนาสมบัติแต่กึ่งสมุดเชื่อโอนโอนขมวยไทยนั่งเอ๊ะชนามนุ้งมันผู้ขย่มตามตามได้จะเคยมาโอ้เลือกตีปีได้ชมตามานเลือกชมตามานมือเจ็ดปานคือชนำเพื่อสมารณกรรมหนึ่งเปย์ชนำเก่าสมเปิลไว้ปุ่นฟันไปกองกำลังได้สมตองหนึ่งนุดำรันได้เจงตะจีได้ปีนุคนเพื่องบานช่วงมอจจาขี่มวยขี่มวยหนึ่งกระดาปะพิชิตชมจำได้ชมหนึ่งโรคไอกระซาให้บันชมมืดตายชมบันวอดเมียนถาฮุนเซนบันนอมจอบตึกเรียมจีซิมปีปลุกในขนมโกโชบอเดไปชนำไก่สับปั่มไปอดโยฮุนเซนจีไปกับเพียบยุรามไทยคือสมดัชจีซิมแต่ฮุนเซนบันยกจอบตึกเรียมจีซิมดำไปเอาจ่อฮัตเลคานังครุนจีนอายุเอาไปเพียบยืนยุรันไรหายบ้านในยึดไปเรื่องเกิดสมบทบาทชมจับบาทโอ้องการนึกชมอยู่ล่ะให้กอดนั่งเชียร์กองจ้าเกิดสมบทฮุนเซนมันเกิดสมบทสลับตึกเจ้าซุนวงวันน่ะองเล็กซอมสิลอยนะลอยเหมือนเต้นให้อุดเองจะซามกี้นี่คนเพื่องคนเพื่องนี่แล้วชมอยู่เมียนี่นี่คนเพื่องตาต่อปีเดบกายปีทางฟันไปเดี๋ยวชมมาจอจ้าขณีเริ่มปัญหาทือสมารณกรรมเจ้าโกนเจ้าเลยนับเป็นยังไงไปจังชมโสมชิมเรียบจูนดอกจุนรุงจีดจีบเสียจูจุนดันในสกไทยบานตะตัวลุยปีแบนสมอนใบโรยบ้านโซเมตาบานลุยหายโซเมตาเต้าเอาช่างง่ายเต้าเอาช่างง่ายกรมเธอไอ้กรมตะโจรวมเรื่องกิจการเวสซ์แต่บาร์สันจะอยู่จนได้ข้างปุ๊บผมเปิลมากราหรือมวยในจิตมวยสมปองอยู่จนชนะเนี่ยดักดอยคนดักงอมดอยคนมันนี้อันนั้นเอากิจเต้าจ่อแต่ปุ๊บสองครูชีดโซเมตากรมเต้าแต่บทาไฮเนอร์เตอร์อ่านังขยมมันดังดีปีกลัวนี่มันตอนดอกปีขยมนังมันตอนดอกปีขยมนังเตอร์ดอกปีขยมนังเตอร์เตอร์เหลือหลายเดี๋ยวดอกตัวปอดมีเพียงขยมเตอร์แต่ลายยังเตอร์ใส่เป็นตัวจูนจะดอกยูชนนะไอ้บานดังปีนี้
กำได้นโยบายกลายประเทศไทยหนึ่งขนมประเทศกำปงแต่ลานกำได้ให้โดยเฉพาะสมเอาอยู่ชุนเมตานิวเอาช่างง่ายไอ้จำไหนขาปอนปอนขมวยขมวยได้นิวจิมวยชมองก้อนโยปอดมีนโยมเอาชมบานะโดยเจปอดมีนเรื่องปัญหาเงยแต่ได้ได้โดยคมมีทั่วอะไรเงี้ยพี่หายท่าอะไรกอลสมปองเนื้อผู้มาอะไรผีพิจักสมรองลือนี่ปูมาขยำได้ขยำเย็บเป็นไม่มาดูทอดเกินเกลือนี่ไรมันนี่หายอะไรเงี้ยเจ้าสุคนหายไรมันนี่ได้ข้างรัดโยเนื้อเชี่ยมวยยูนหายเนื้อเชี่ยมวยเนื้อเชี่ยมวยครัวซาลูกคนสั้นไอ้ปูมาขยำเจ้าสุคนก็ต้องสนใจเจ้าสุคนโรงชนจันปอชิมหายหนังเวียปูมาเอาไว้ตั้งอ๋อเอาไว้ตั้งอ๋อหนึ่งขนมกันหน้าปะประชิชนปั๊มเปิลมากราชิมดังแตงอ๋อนี่ชิมส้มจุ่มเรียบปีเรื่องอัมปัญหาลองทีเมื่อใช่ปะจบกูไงเมื่อใช่ปะในเมียนกระนาป่ายองต่อทีสมเอาอยู่จนในครองประเทศกองบารอนย่อมนั่งจำนายพระนำไปช่วยการเสบังเกตจำปุ๊บกระนาป่ายองได้เธอไปจีบทอดมีนต่อทีใครคือย่อมอาคลายลูกเสื่องวิรันหาตุยนั่งกันนักประทุมจำนวนเจ็ดบันติงอังกอยกเตอร์อ้อยปล่อยชีชุนประมวยเมินเนี่ยทางงานสามเก้าสิบปั๊มเปิลใครเธอรอดประหานี่ลูกชุนรับกายปีไล่เวรเมียมีกากองโปรดปีจบกกดับปีชั้นปีขื่อเงียนเชิงเชิงเงี้ยมาประเทศนบัตบรรโตบรรติกอมปีกาใบบะกอมปีไส้เป็นเปิลมากราปีกาสามกิจติกนองใบบะสามกิจติกระบอกคณะปะซองคณะปะซีพีพีใครจะอุดหุ่นใส่อุดเองกลางชกาไอชกาเชิงท่าหินตามเฮ้ยคณะปะปีชุนอาว่าคือแต่มีนกาสามเมื่อกี้เห็นฮะออกตัวมองสามกี้มาเกาะหอกกีปิ้งแต่สก๊อกสก๊อกไงมันมีนลุยรอบเรียนมันปลอมสก๊อกมันสก๊อกจัดดูลายเซ็งความทื่อเอาหยกบอกาเปียคนไอ้จะจับตินนัดตินไหนอดมีนนี่อาชบาลอทำการอุ้มเปิลเมื่อไล่ไปแล้วติงก็อยู่ตาไอ้พี่จุนไอ้กูพูดแต่นั้นโดยเฉพาะประเทศนบอดดักชมลึกอังกฤษปัญหาราประหาไทยแบบไทยปีไทยใบดอกฮุบดอกไทยปีแบกนาไทยปีบองโอนยุบจนทั้งอ้อแต่บ้านตัวเลยปีมันสมอนใบรอยบาทในประเทศไทยปีอัตมนส้มเชียเจงเอาง่ายบ้านตัวเลยให้ได้เจงแต่บรรดาเจงที่ตามอ่านหนังสือมาดังนี้เชียงบานปราบยังไม่ยี่อังเลยเพียบอ้อยไอ้ยี่ขมายพงมันต่อมาปุ๊บผมเปิลมากราเยอะอันพิษไงผมเปิลมากรามันต่อทีหนึ่งกาใบบะสามกิฟต์ในขนมระบอกคณะปะปิจิชนหรือซีพีพีปัญหาแก้งนโยบายมวยจำนวนหนึ่งขนมชนะมาป้อนผมบุญรอยไก่สมเปิลกลายไปเจอรับประหามันเทือสมารันกรรมดาวิมีนอดดอมสนิทโตคนเพื่อนแต่เชื่อมหางมันยังโจมเมาโจจางเนี้ยทำไมโจมเมาเวียนคณะปะฟันไป
ได้ไม่สนใจคมเบียกับปุ๊กกับแค่แต่ตัวเลยแต่ตัวอะไรอันไหนกินติดเกียร์ได้ไหมนายคมเบียกูเดินช้าเลยมือขายในขายปีขายปีดอกดอกมวยดอกปีจ้ะดอกปีมวยปีใบบุญแผลผมมวยเปิลโอ้ห้าผมเปิลขายดิ้นฮะใช่อะไรเนอะยิ่งเปิลมากนะสั้นจุนตะกี้ชวนสลับอีกพวกบางทีสายดำนังเรื่องปัญหารับหาเอาอยู่จนสลับกับใบบัพเตยขนมชนะมาป้อนผมบุญหน่อยกายสมเปิลกายสมใบเกอร์ชัวโบกับน้าป้าพี่จุนบ้านยายขี้ตามลูกมวยเยอะชมสลับให้ชมลือเยอะชมนึกเคยไปแล้วบ้านนึกเคยเนี้ยกายสมบทได้เจ็บขโมยไทยหรือขโมยไทยนะขโมยไทยฮุนไซน์เห็นไหมอนาคตนะระบบอ่าลูกได้โจจะมวยฮุนไซน์นะอนาคตนะโดยกายสมบทด้วยพลเพียบยังโดยสุดดีนายังสกอร์ฮุนไซน์ได้ปะเป็นฮุนไซน์เลือกที่มวยขี้มัดดังเต็มดังไหมฮุนไซน์บ้านสมนัดเชียร์ซิมดาวยกแต่เฮียนมามาซะสมนัดเชียร์ซิมเอาทุนไอ้เธอจะไปเพียบยุรามใจชามกายสมบัติโอ้เต็มดังไหมเนี่ยดังมุดดังติ๊กเนี่ยโอ้อัดต่อหมอใช้เฟซบุ๊กตั้งเคยหมอรู้น้องอัดประหารมุกอะไรดูเงี้ยไหมเงี้ยคือประหารมุกนะหมอโอ้สบายนะปฏิกรรมชิมวยอะไรกายบุญยุรันไรไอ้โอ้บายหมอสลับต่อยปิ้งจัดขนมเนียมยมเจี๊ยอัดได้ตั้งเมย์บินเจกากองอัดเคียดอ่ะจะมีปัญหามีหน้าปานาเร่ลูกใส่ข้อกมเจี๊ยขบเชียดเงี้ยหมอไปเชียดน้ำบดผมเปิลมากราชมเลือกตีหอมุ้ยหุ่นเซบาปนังเงินเฉินนะออมปีฮุนสันมอชิโตะให้หนึ่งให้เปิดให้เปิดมันมัดจังไรสิบานวีซ่าเตอร์ฟังลองไงนั่งมึงเชื่อมัดบานโจมาไหนมาเลวิ้งเฮงไปเชี่ยกำลังสุดสายชลุกนี่จะมวยมอจิโตอารูออตโต้ขึ้นมาสายตอปีเรื่องรถปะฮาใครมาเพย์ใบติดมอจิโตให้หนึ่งเฮงไปเก้ากูตาฟันหนึ่งไปบานลาวซุนปลาโยบซีซาทำไมเปียกกายมวยโอ้ออกตัวมั้งมอจิโตบังซอมซีตึกลาลมิลในปฏิกรรมมาตุกมันมอจิโตเฮงไปเกี่ยวรับมันตรีและกระทรวงเฮงไปเตยฮุนเซนจมนายเลยมันติดซ้ำสตัมเนียนดาราดับไปจับเฮงไปเฮงไปบ้านวีซ่าเตยฟังหลังปั่นใต้มันเดินไม่โจมมาได้อะไรมาเลยเสียบตาฮุนเซนเอาลุยเตยรัฐมนตรีกระทรวงอันต่อไปมาเลยต่อตัวเลยไปหุ่นแสนหายสุดจิตนักเพ่งปืนโจมหมกขนงสุขหมายไปนึกชมนึกหมอจิตโตแกะแว่นตาขมาดาวจิตเพ่งปืนโทรมาฮือเตรียมรามินพนัยนะอันนี้เปลี่ยนสีเปลี่ยนตลาดกาหนึ่งอัดมินแต่ยำไปก็ไอ้เจ้าปรุงติดดำมิดจัดการเพื่อมิดสนมือไอ้ซ่าจูนเพ่งปืนแต่ไปสอบเฮงเปอร์ให้หนึ่งมอจิโต้บันสังเกตทำไมหนักนี้จะมวยเฮงเปอร์เป็นนักเฮงเปอร์ตลอดตลาดกาอายองเป็นนุบุตรตลาดกาอายองสลาตบบบันรีบจำประยับประยัลบันรีบจำไอ้กษัตริย์ไม่กัดตัวเฮงเปอร์บรรจุแต่ไปสอบแต่อักษรมันหนึ่งอย่างไม่เฮงเปอร์ชีปัวมาระบบลุกงูนก่อใครเลยนี่ก็มันยำใบหนึ่งโอซูรีฉันท่านนี้คือชมมีกันนี้สำคัญพนังคือเอาตอนดีเทลไปเรื่องปัญหาเซ็งเทียดเราเรียนคณะปะประชิดชนอันหนึ่งคณะปะประชิดชนตั้งปีมูลเมาส์ด่าฮุนแซนยื้ออ่องปีอุดเก่งๆท่าซามากีรอเรียนซามากีเตอร์คณะปะประชิดชนเอาหินซามากีเตอร์คือกระปาดใบบะคือผู้ไอ้โอ้ยลูกไอ้ลูกระบอมเตอร์บอกโอ้ยเธอในยุครัมไตรก็มาหนึ่งเยอะใหญ่ได้เปี้ยอะไรอ่ะสรุปดูเวทีกาไอ้อันจังคุณยอมโดนเจ็บเหรอโอ้ใช่ได้จังแค่นี้คุณยอมมันมีอะไร
อชานเจพี่ปู่ชมเธอเพลียพี่ปู่เรื่องอ่อนนั่งวิชิรือมวยได้คืออักษรบางชมมันยัยเจวิไอปัญหาในการันปัญหาการันเอาปัญหาได้พี่ปู่ชมดังใช่ไหมหายผมมันสมอนอยู่เลยใบหอยมาใจเปลี่ยนตันมุนนะรอตันมุนหายเดี๋ยวตันนี้ตันมุนนี่ผมตันนี้ตันมุนนะใบหอยใบหอยเสียตาเกย์ปอร์บินม้าก็เอามาปุ๊บอันนี้เราดูลุยเธอเก็บจูนเตอร์เก็บจูนเตอร์พี่ยศตะโยสดสกมายทำไมเธอรับมาหาจมูกคนแสนโอ้ยงอมหมอจำตำใจหายนะจังสมบองปอนจังอ่อนในขนมกรอเตะได้มีนยูบชนก้นชายได้บานตะตัวลอยปีไม้สอนใบรอยบาทสมเมตตาเรียกซาสวัสดิ์เพียบตะคุณไอ้บานลอยหายดาวใจบัตรยอมแต่สกมายกลมตาไว้ซอนึกถึงกาสกนึกดับใบถึงกาสกไทยดับใบเยอะลอยนี่คือขยมสมจมีบจุนรุมจีดแต่ปนังหายนังบอมโอนยูจุนในเจ้าไทยนำไปดับกีปอร์มินก็มาเชื่อคาคุสนาชุนน้ำเนี่ยได้เจ้าเตยกกำลังบอมโอนได้สำหรับเรื่องเนี่ยไอ้กับคณีไวคณีเตยนะหายจีบซะบอมโอนได้องค์กรปอร์มินอย่างเช่นหามได้ขาดเนี่ยน่าอัดบัญชีเช่นป่ายยัดโจกุกด้วยอาสาใหม่ปีพัวคลากายชุดกระปุกจะชุดคำปิงพุ่งไง